হযরত আনাস রাদিয়াল্লাহু তাআলা আনহু এই হাদিস ইবা বর্ণনা গরের। عن أنس رضي الله تعالى عنه قال: قال رسول الله صلى الله تعالى عليه وسلم: لما خلق الله الأرض جعل التميد. একবার ডঁর গরি হন, সুবহান। ফেরেস্তা অল বেয়াক্কুন দল বাঁধি, হযরত আনাস রাদিয়াল্লাহু তাআলা আনহু বর্ণনা গরের, আঁর নবী এরশাদ গরের, ফেরেস্তা অল বেয়াক্কুন দল বাঁধি জমিনত লামিল। কি চাইবাল্লাই? জমিন চাইবাল্লাই। হঅ না, কি চাইবাল্লাই? আইয়েরে দেখেদ্দে, جعل التميد. জমিন ইয়ান নড়ে চড়ে, জমিন টলটইল্যা নরম, জমিন ফানির মতো নরম। ফেরেস্তা অল বেয়াক্কুন আবার উডি গিয়ে, আল্লারে ডাক মাইজ্যে, ও বারে এলাহি, ইয়ান কি জমিন বানাইলা? ইয়ানত তো মানুষে ঘরবাড়ি বাঁধি ন ফারিবো, ইয়ানত মানুষ অলে গাড়ি ঘোড়া চলাই ন ফারিবো, এই জমিনত মানুষ অল খেত খামার গরি ন ফারিবো, জমিন ইয়ানত মানুষ অল চলাচল গরি ন ফারিবো। ও বারে এলাহি, তোঁয়ার জমিনর হনো ঢক নাই, জমিনর হনো সিঁড়ি নাই, جعل التميد, অনর জমিন ইয়ান টলটইল্যা নরম, ফানির মতো নরম। জমিন ফানির মতো টলটইল্যা নরম। আল্লাহ, ইয়ান কি জমিন? এডে মানুষ ঘর বাঁধি ন ফারিবো, গাড়ি ঘোড়া চলাই ন ফারিবো। ইয়ান কি জমিন বানাইলা? এই জমিনর হনো ঢক নাই। আল্লাহ হদ্দে, ওয়া ফেরেস্তা, এব্বেরে এইল্যা গরি হঅন ফরে না। জমিন নরম, টলটইল্যা, ঘর বাঁধি ন ফারিবো, চলাচল গরি ন ফারিবো। إن الله على كل شيء قدير. আঁই তো কাদেরে কুদরত, সমস্যা নাই। জমিন ইয়ান নরম অইলে নরমরে দরো গরিবার ব্যবস্থা আঁই আল্লাত্তে আছে। একবার ডঁর গরি হন, সুবহানাল্লাহ। আল্লায় দেরি ন গরে। فخلق الجبال. فخلق الجبال. আল্লায় বলে ফেরাক বানাইয়্যে। কি বানাইয়্যে দে? ফেরাক, ফেরাক। ফেরাক ইবার নাম কি? হদ্দে ফেরাক ইবার নাম ফাহাড়। فخلق الجبال. আল্লায় ফাহাড় সৃষ্টি গইজ্যে। আল্লায় প্রথম যে ফাহাড় বানাইয়্যে, ওই ফাহাড় ইবার নাম জবলে আবু কুবাইস। আল্লায় 2 নম্বর যে ফাহাড় বানাইয়্যে, ওই ফাহাড় ইবার নাম জবলে কাবা। আল্লায় আর উগ্গা ফাহাড় বানাইয়্যে, ফাহাড় ইবার নাম জবলে হেলাল। আল্লায় আর উগ্গা ফাহাড় বানাইয়্যে, ফাহাড় ইবার নাম জবলে নূর। আল্লায় আর উগ্গা ফাহাড় বানাইয়্যে, ফাহাড় ইবার নাম জবলে সুর। আল্লায় আর উগ্গা ফাহাড় বানাইয়্যে, ফাহাড় ইবার নাম জবলে রহমত। আল্লায় আর উগ্গা ফাহাড় বানাইয়্যে, ইবার নাম জবলে উহুদ। এতাল্লাই মনত রাইবেন, আল্লায় প্রথম ফাহাড় বানাইয়্যে, ইবার নাম জবলে আবু কুবাইস। আবু কুবাইস ফাহাড় আল্লায় কিল্লাই বানাইয়্যে? হদ্দে না, নবীরে ফরিচয় গরাই দিবাল্লাই, নুরুন নবী, হায়াতুন নবী, ওই ফাহাড়র আগাত্তিয়ে ভাষণ দিবাল্লাই আল্লায় ফাহাড় বানাইয়্যে জবলে হেলাল। এই ফাহাড় কিল্লাই বানাইয়্যে? হদ্দে শুনো শুনো, আঁর নবী আকাশর চাঁদরে দুই টুরো গরি জমিনত লামাইবাল্লাই আল্লায় আর উগ্গা ফাহাড় বানাইয়্যে জবলে কাবা। কাবা ফাহাড় কিল্লাই বানাইয়্যে? হদ্দে ফাহাড় ইবার ফাতর দি আল্লার ঘর খানায়ে কাবা বানাইবাল্লাই আল্লায় আর উগ্গা ফাহাড় বানাইয়্যে, ইবার নাম জবলে সুর। আল্লায় ফাআর ইবা বানাইয়ে দে। নুরুন নবী, হায়াতুন নবী, হিজরতর রাতত মাঝে সিদ্দিক আকবর উয়ারে আঁর নবীর সাথে আল্লায় আঁর নবীরে গোফন গরি রাখিবেল্লাই আল্লায় আরো উগ্গো ফাআর বানাইয়ে, ইবার নাম জবলে নূর। আল্লায় ফাআর ইবা বানাইয়ে দে আঁর নবীর হাতত 30 ফারা কোরআন দান গরিবেল্লাই আল্লায় আরো উগ্গো ফাআর বানাইয়ে, ইবার নাম জবলে রহমত। আল্লায় ফাআর ইবা কিল্লাই বানাইয়ে? হয়দে নুরুন নবী, হায়াতুন নবীর গুনাগার উম্মত অল ওই ফাআরর গোড়াত আই দুইয়ান হাত তুলি আল্লার দরবারত যুদি গুনা মাফ চায়, রব্বুল আলামিন ওই ফাআরর গোড়াত থিয়াই নবীর উম্মতে হাত তুলি গুনা মাফ চাইলে, আল্লায় নবীর উম্মতর গুনা মাফ গরি দে, গুনা মাফ গরাইবার ফাআর, ইবার নাম জবলে রহমত। ডঁর গরি হন, সুবহান। ইয়া গাউসুল আজম দস্তগীর জিন্দাবাদ। আল্লায় ফাআর বানাইয়ে, জমিনর ফেরাক, হন্দা ফেরাক ন, টোপ ফেরাক ন, ইন আল্লার কুদরতর ফেরাক, ইবার নাম জিবাল, ফাহাড়। একবার ডঁর গরি হন, সুবহানাল্লাহ। আল্লায় ফেরেস্তা অলরে ডাকিল, যঅ, জমিনর ফেরাক লই যাই জমিনত গাড়ি দিয়ো গই। হে মুমিন, ফেরেস্তা অলে ফাআর ইবা আলগাইল, প্রথমে জবলে আবু কুবাইস। ইতারা আলগাইন্নেতে সমত, আঁরা দেশত গাছ ঠেলতে, গাড়ি ঠেলতে, হেই গায় না ন গায়? হেইয়া রে হেইয়া, হয় না ন হয়? ইতারা ফাআর ইবা যেঁত্তে জমিনত লামার, ইতারাও হেই তুইল্লি, আল্লার জিকিরর হেই তুলিল। আল্লাহি আল্লাহ, হঅ না বিয়াক্কুনে। আল্লাহি আল্লাহ, আরো জোরে হঅ, আল্লাহি আল্লাহি। এইল্লা হেই তুলি তুলি, আল্লাহ, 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 আল্লাহ জিকির গরি গরি জমিনত সর্বপ্রথম জবলে আবু কুবাইস ফাআর যিবা আছে, যেঁত্তে জমিনত গাড়ি দি, ফাস্তাকাররাত, ফাস্তাকাররাত, এনে উয়ারে উয়ারে গোডা জমিন শক্ত অই গিয়ে, জমিন আর নরম নাই, জমিন আর টলটইল্লা নাই, সমস্ত জমিন শক্ত অই গিয়ে, মজবুত অই গিয়ে। ফাআজাবাতিল মালাইকা, আল্লার যেদুন ফেরেস্তা আছে, সমস্ত ফেরেস্তা বিয়াক্কুন আশ্চর্য অই গিয়ে, আজিব অই গিয়ে, আল্লারে ডাক মাইল্লো, ও বারে এলাহি, ফেরেস্তা অলে ডাক মারের, ফাকালু ইয়া রাব্বি, ও বারে এলাহি, হাল মিন খালকিকা শাইইন আশাদ্দু মিনাল জিবাল? ও আল্লাহ, তোঁয়ার হাছে প্রশ্ন আঁরার, আল্লাহ, জমিনত্তুন বেশি শক্তিশালী তুঁই আল্লাহ বানাইয়্য দে ইবা ফাআর, ফাআর যেঁত্তে জমিনত আইস্যি, গোডা জমিন শক্ত অই গিয়ে, গোডা জমিন মজবুত অই গিয়ে। ও বারে এলাহি, ফাআরত্তুন বেশি শক্তিশালী তুঁই আল্লাত্তে হনো কিছু আছে না? আল্লাহ, তোঁয়াত্তে হনো কিছু আছে না? আল্লায় ডাক মারের, ক্বালা নাআম, ও আঁর ফেরেস্তা, হাঁ হাঁ, আঁই আল্লাত্তে ফাআরত্তুন বেশি শক্তিশালী এক্কান জিনিস আছে। ফেরেস্তা অলে প্রশ্ন গইল্লো, আল্লাহ, ইয়ান কি? তহন উত্তর দিল আল্লায়, ইয়ান অইলদি আল হাদিদ, ইয়ান অইলদি লোহা। ডঁর গরি হন সুবহানাল্লাহ। ফাআরত্তে শক্তি বেশ না লোহাত্তে শক্তি বেশ? জোরে হঅ না। গোডা গোডা ফাআর হাডি ফেলার দে, কিয়ে হাডের দে? লোয়ায় হাডি ফেলার দে। গোডা দুনিয়ার ফাআর, বাংলাদেশর ফাআর, চট্টগ্রামর ফাআর হাডিয়েরে ওয়াইন্না গরি ফেলার দে লোয়ায়। বড় বড় বুলডোজার গলাই দি ফাআর উল্ডাই ফেলার দে। ফেরেস্তা অল আরো অবাক, আল্লাহ, বুঝিলাম, ফাআর শক্তিশালী, ফাআরত্তুন বেশি শক্তি, ফাহারত্তুন বেশি শক্তি লোহাত। আল্লাহ, তোঁয়ার হাছে আরেক্কান প্রশ্ন, فقالوا يا رب هل من خلقك شيء أشد من الحديد؟ আল্লাহ, ফাআর শক্তিশালী, ফাআরত্তুন বেশি শক্তি লোহাতে। আল্লাহ, লোয়াত্তুন বেশি শক্তি, লোয়াত্তুন বেশি শক্তিশালী, আল্লাহ, তোঁয়াত্তে হনো কিছু আছে না? আল্লায় উত্তর দের, قال نعم, হে আঁর ফেরেশতা, হাঁ, আঁই আল্লাহত্তে লোহাত্তুন বেশি শক্তিশালী এক্কান জিনিস আছে। ফেরেশতা অল ফুছর লইলো, আল্লাহ, ইয়ান কি জিনিস? এক্কানা আঁরারে হন। তহন আল্লায় উত্তর দের, قال النار, ইয়ান অইলদি আগুন। ডঁর গরি হন, সুবহানাল্লাহ। লোয়াত্তে শক্তি বেশ না অউনত্তে শক্তি বেশ? আগুনত্তে শক্তি। লোয়া যেইল্লা অইবো অক, বেক অক, ঠিলা অক, দের ব্যাটারি অক, লোয়া যেইল্লা অইবো অক গই, হামাইজ্জার দোয়ানত যেত্তে লই গিয়ো, ইতে মাতুল দি বাইজ্জাই ওয়াইন্না গরি ফেলার। ও হামাইজ্জে, লোয়া আছিল বেকা, তুই বাইজ্জা ওয়াইন্না কেনে গরলি? হয়দে অউন উবুত যেত্তে গলাই দি, লোয়া যেদ্দুর অইবো অক, এনে অউনে আস্তে আস্তে ইতারে গলাই, এনে নরম গরি ফেলাইর। যিক্কে বাড়ি মারি, ইতে ইক্কে যার গই। একবার ডঁর গরি হঅ, সুবহানাল্লাহ। তইলে কি প্রমাণ অইলো? লোয়াত্তুন বেশি শক্তি অউনত্তে। হে মুমিন, ফেরেশতা অল আবার কি? ও বারে এলাহি, আল্লাহ, বুঝিলাম, লোয়াত্তুন বেশি শক্তি আগুনত্তে। আল্লাহ, আগুনত্তুন বেশি শক্তিশালী তুঁই আল্লাহত্তে হনো কিছু আছে না? هل من خلقك شيء أشد من النار؟ আল্লাহ, আগুনত্তুন বেশি শক্তিশালী তুঁই আল্লাহত্তে আর হনো কিছু আছে না? আল্লায় ডাক মারের, قال نعم, ও আঁর ফেরেশতা, আছে তো, আছে তো, আছে তো, আছে তো। আল্লাহ, ইয়ান কি এক্কানা হন না? তহন আল্লায় ডাক মারের, قال الماء, আগুনত্তুন বেশি শক্তিশালী আল্লাহত্তে আছে দে ইয়ান অইলদি ফানি। ডঁর গরি হন, সুবহানাল্লাহ। অউনত্তে শক্তি বেশ না ফানিত্তে বেশি শক্তি? অউনে হয় দে, ও ফানি, বেশি ন মাতিস। ডেকচি তুলি চুলর লই যাই, আঁই অউন এন জ্বলা জ্বইল্লুম দে, তোরে একবারে খুব হইপ্পে গরম গরি ছাইজ্জুম আঁই। ফানিয়ে মুচকি হাসি হদ্দে, আগুন, তুই যেতিন বাহাদুরি গরিবি গর, যেতিন শিয়ানাই গরিবি গর, আঁই ফানির এক ফোঁড়াত্তুন দুই ফোঁড়া সইজ্য গরিবার ক্ষমতা তোত্তে আছে না? হন, আছে না? অউন যেতিন গরম অইবো অক, ফানি ফরন মত্তর অউন কি অই যায়? এনে সেঁত গরি জুরাই যায়। হতা হঅ, ঠিক কি না? তইলে অউনত্তুন বেশি শক্তি হাত্তে? ফানিত্তে। ফেরেশতা অল আবার কি, আল্লাহ, বুঝিলাম, অউনত্তুন বেশি শক্তি ফানিত্তে। ও বারে এলাহি, আল্লাহ, তোঁয়াত্তে ফানিত্তুন বেশি শক্তিশালী, هل من خلقك شيء أشد من الماء؟ ফানিত্তুন বেশি শক্তিশালী তুঁই আল্লাহত্তে হনো কিছু আছে না? আল্লায় ডাক মারের, قال نعم, আছে তো, আছে তো, আছে তো। হয়দে ইয়ান কি? আল্লায় উত্তর দের, قال الريح, ইয়ান অইলদি বাতাস। ডঁর গরি হন, সুবহানাল্লাহ। ফানিত্তে শক্তি বেশ না বাতাসত্তে শক্তি বেশ? আরো জোরে হঅ না। ফানিত্তে যুদি ফুছর লঅ, ফানি, তোর ঠিকানা তো বঙ্গোপসাগরত, তুই এডে কিল্লা গেলি? ফানিয়ে হইবো দে, আঁর দোষ নাই, বাতাসে আঁরে বাইজ্জাই মেঘ বানাই তোরার কাছে লই আইস্যি দে, যা দোষ বেক্কিন বাতাসর দোষ। হতা হঅ, ঠিক কি না? তইলে ফাআর শক্তিশালী, ফাআরত্তুন বেশি শক্তি লোহা, লোহাত্তুন বেশি শক্তি আগুন, আগুনত্তুন বেশি শক্তি ফানি, ফানিত্তুন বেশি শক্তি বাতাস। ফেরেস্তা অল আবাতি আল্লাহ, ও বারে এলাহি, অনর হাছে আখেরি প্রশ্ন, هل من خلقك شيء أشد من الريح؟ আল্লাহ, ফানিত্তুন বেশি শক্তিশালী বাতাসত্তে, আল্লাহ, বাতাসত্তুন বেশি শক্তিশালী তুঁই আল্লাহত্তে হনো কিছু আছে না? ফাআরে ন ফারিবো, আগুন অনর লোয়ায় ন ফারিবো, আগুনে ন ফারিবো, ফানিয়ে ন ফারিবো, বাতাসে ন ফারিবো, এইল্লে শক্তিশালী তুঁই আল্লাহত্তে হনো কিছু আছে না? আল্লায় ডাক মাইজ্জে, قال نعم, হে আঁর ফেরেস্তা, আছে তো, আছে তো, আছে তো। আল্লাহ, ইয়ান কি? এক্কানা আঁরারে হন। তহন আল্লায় উত্তর দের, ابن آدم تصدق صدقة، تصدق صدقة। হে মুমেন, ফাআরর বলায় ন ফারিবো, আগুনর বলায় ন ফারিবো, বাতাসর বলায় ন ফারিবো, অস্ত্রর বলায় ন ফারিবো, পৃথিবীর হনো শক্তিয়ে অনল্লয় ন ফারিবো। পৃথিবীর জমিনত সবচাইতে বড় শক্তিশালী, আল্লায় ঘোষণা দের, تصدق صدقة, যেঁত্তে বনি আদমে ফগডত্তুন টিঁয়া বাইর গরি সাধনপুর মোহাম্মদিয়া সুন্নিয়া মডেল মাদ্রাসাত দান গরে, টিঁয়া দে, ফইসা দে, সিমেন্ট দে, রড দে, ইটা দে, বিয়াক্কিন যেঁত্তে দান গরি দে, হদ্দে দান ইয়ান এত বেশি শক্তিশালী দে, এত বেশি পাওয়ারফুল দে, এই দান ইয়ানল্লয় ফাআরি বলায় ন ফারে, এই দানল্লয় লোয়ার বলায় ন ফারে, এই দান ইয়ানল্লয় হে মুমেন আগুনর বলায় ন ফারে, দানল্লয় অনর ফানির বলায় ন ফারে। দান ইয়ান এত বেশি শক্তিশালী, যিয়ানল্লয় বাতাসে ন ফারে। ডঁর গরি হন সুবহান। দান, দানত্তুন, দান গরন, সদকা গরন, দান সদকাত্তুন বড় শক্তিশালী আর পৃথিবীত আছে না? জোরে হন, আছে না? এতল্লাই বুদ্ধই হর, দানং দদন্ত সদ্ধা য, শীলং রতহন্ত সদ্ধা যা, ভাবনা বিরত হন্ত, গচ্ছন্তং দেবতা আগতা। দানং দদন্ত সদ্ধা য, শীলং রতহন্ত সদ্ধা যা, ভাবনা বিরত হন্ত, গচ্ছন্তং দেবতা আগতা। এ দুনিয়াবাসী, বিধাতায় তোঁয়ারে ধন দি, দৌলত দি, জাগা দি, জমিন দি, টিঁয়া দি, ফইসা দি, এত্তুন তুঁই যুদি বিধাতার রাস্তাত তুঁই যুদি দান গরো দে, অন্তর খুলি, মন খুলি, হৃদয় দি যুদি বিধাতার রাস্তাত দান গরো দে, শীলং রতহন্ত সদ্ধা যা, দান ইয়ান এত বেশি পাওয়ারফুল দে, বিধাতায় নিজর কুদরতর হাত দি বন্দার দান ইয়ানরে কবুল গরে। হে মুমেন, এতাল্লাই আল্লাহর কোরআনে এলান দের, আল্লায় কোরআনত এলান দের, ওয়া মিম্মা রাযাকনাহুম ইউনফিকুন। হে আঁর বন্দা, আঁই আল্লায় তোরারে ধন দি, দৌলত দি, জাগা দি, জমিন দি, টিঁয়া দি, ফইসা দি, বন্দা তোরে দি দি, হায়াত তোরে আঁই আল্লায় দান গইজ্জি। এত্তুন তুই যুদি দিনল্লাই, ধর্মল্লাই, কোরআনল্লাই, হাদিসল্লাই, মাদ্রাসাল্লাই, এতিমল্লাই, মিসকিনল্লাই, দুঃখীল্লাই, তুই বন্দা যুদি দান গরস দে, আঁই আল্লায় তোরে ওয়াদা দি দি, আঁই আল্লাহ তোরে হমাই দিতাম ন। আঁই আল্লাহ তো কুলিল্লাহুম্মা মালিকাল মুলক তুতিল মুলকা মান তাশা। আঁই আল্লাহ বিয়াক্কিনর মালিক, তুই বন্দায় দান গরিবি, আঁই আল্লায় তোর খজিনাত, তোর রিজিকর ভান্ডার আঁই আল্লাহ বাড়াই দিয়ুম। ডঁর গরি হন সুবহানাল্লাহ। তাল্লাই দানত্তুন বড় শক্তিশালী পৃথিবীত আর হনো কিছু, জোরে হন, আছে না? আঁরাত্তে গুনাহ আছে না নাই? আরো জোরে হন না। অনরা গুনাহওয়ালা না গুনাহ ছাড়া? এডে আবার এক্কান জাগাও আছে। গুনা গরি। গুনা, এডে কি মানুষ যাইয়েরে গুনা গরে দে না? হ্যাঁ? ওয়া মাতো না, আঁর বাফঅল। এডে এদিনে দেখি, হাছে না? এদিনে মাহফিলে যাইতে আঁই সাইনবোর্ড ফরি। ফত্যেক বার কিয়ামত যার গুনা গরি, আঁর ভাই মিজানে হদ্দে, হুজুর এডে ন থিয়াইয়ুম। হদ্দে কিয়া? হদ্দে গুনা গরিবেল্লাই এডে কিল্লাই থিয়াইতাম? এনে অনরা হন, আঁরাত্তে গুনা আছে না নাই? আঁরা গুনাগার তো। আঁরা যেত্তে গুনা গরি, আল্লায় আঁরাত্তুন রহমতর নজর ফিরাই ফেলায়। আল্লাহ গোস্সা অই যায়গই। বন্দার লয়, বন্দাত্তুন আল্লায় রহমতর নজর ইয়ান সরাই, আল্লাহ গোস্সা অই থাকে, রাগ অই থাকে। আল্লার গোস্সা কেনগরি ফানি গরিবে? ঘরত বউ আছে না নাই? অনরাত্তে কেন বউ নাই ফা আল্লার? বউ হনো বেক্কুন মরি গিয়ে নি হনো? অনরা বউ আছে না নাই? বউ যুদি গোস্সা অয়, বউ যুদি রাগ গরে, বউর গোস্সা কেনগরি ফানি গরিবে? মাইয়াফুয়া অল যারা আছন, আঁর মা অল, জামাই যুদি গোস্সা অয়, জামাই গোস্সা অইলে জামাইর রাগ কেনগরি ফানি গরিবে? আজি আঁই দেখাই দিম। তিন্নান রাগ ফানি গরিবার ওষুধ আজি হই যাইয়ুম। বউ গোস্সা অইলে বউর গোস্সা কেনগরি ফানি গরিবে? জামাই গোস্সা অইলে জামাইর গোস্সা কেনগরি ফানি গরিবে? আল্লাহ গোস্সা অইলে আল্লার গোস্সা কেনগরি ফানি গরিবে? একবার ডঁর গরি হন, সুবহানাল্লাহ। বউ গোস্সা অইয়ে, বউ গোস্সা অইলে মন শান্তি থায় না, অশান্তি দে। দুনিয়ার বেক্কিন হা যায়, বউর চেহারা যুদি হালামিক্কা থায় দে অয়, মুখ মলিন গরি থায় দে অয়, গাল ইয়ান যুদি ওতারাই থায় দে অয়, আর জামাইর মনত শান্তি লাগে না? লাগে দে গোডা দুনিয়া অশান্তি, অশান্তি লাগে। বউ শান্তি, দুনিয়া শান্তি। বউ আঁসিলে গোডা দুনিয়া আঁসে। হতা হ, ঠিক কি না? তারা ঠিক বুলি হর। বউ গোস্সা অইলে এই জলদি বাজারত মার্কেটত যাইবেন। মার্কেটত্তুন সেরা যিয়ান শাড়ি, সেরা যিবা থ্রি পিস, সেরা যিবা লেহেঙ্গা, সুন্দর গরি কিনি বউর আতত, "ওগো, এদিকে আসো। আজকে সারাদিন মার্কেটে দুঁরাইছি, নলার মজ ফানি অই গিয়ে, শুধু তোল্লাই দুঁইজ্জি দি।" মার্কেটত যিয়ান সেরা শাড়ি, দামি শাড়ি, ইয়ান তোয়াইয়েরে তোল্লাই আইন্নি দি। ধর, এনে বউয়ে যেত্তে আতত লইবো, মুখ ইয়ান আর হালা থাইবো না? এনে মুচকি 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 হাসিবো দে। একবার ডঁর গরি হন, সুবহানাল্লাহ। মাইয়াফুয়া খুশি গরিবার সবচাইতে সুন্দর পন্থা, ইবারে গিফট গরন। হাদিয়া দিয়ন, হাদিয়া দিলে মাইয়াফুয়া খুশি অই যায়। তো জামাই গোস্সা অইলে, জামাই গোস্সা অইলে, বউ অলে জামাইর গোস্সা কেনগরি ফানি গরিবে? আজি আঁই হই যাইর। জামাই গোস্সা অইয়ে, মরদফুয়া অল তো সহজে গোস্সা ন অয়, এনে গোস্সা অই যাইলে এরি। গোস্সা টোস্সা অই যাইলে গই বউর লয় ন মাতিলি টমাতিলি। রাতিয়ে জামাই ঘরত আইবার আগে আগে আলমারিত্তুন যিয়ান দামি হঅর ইয়ান লামাই ফিঁদিবেন। ভালা গরি লিপস্টিক টিপস্টিক দি, চুনো ক্রিম দি, একেবারে বিউটিফুল অই, nice, very nice অই, কিউট অই। আস্তে গরি দরজাত থিয়াই, জামাই যেত্তে টং টং দরজাত বাড়ি দিবো, এনে উক্কো খুলিয়েরে জামাইর চেহারার মিক্কা চাই উগ্গো মুচকি হাসি দিবেন। যে হনো মরদফুয়া ঘরত গলন মত্তর বউরে যুদি সুন্দর দেখে দে অয়, স্মার্ট দেখে দে অয়, যেতিন রাগ থাইবো তক মরদফুয়া ইবার গোস্সা ফানি অই যাইবো, মুখত মাঝে হাসি ফুটিবো, ডঁর গরি হ, সুবহানাল্লাহ। এহন আর মাইয়াফুয়া অলে সুন্দর হঅর ফিঁদে দে জামাইল্লাই ন, বিয়াত যাইবাল্লাই, মেহেদি অনুষ্ঠানত যাইবাল্লাই, মেজ্জানত যাইবাল্লাই। এহন আর মাইয়াফুয়া অলে সাজে দে জামাইরে দেখাইবাল্লাই ন, বারগো বেডারে দেখাইবাল্লাই। কিন্তু শরীয়তে হদ্দে, ইসলামে হদ্দে, ওয়া মা বইন অল, অনর সাজগুজ, সৌন্দর্য, রূপ, যৌবন, ইন সাজাই গুছাই রাখিবা দে জামাইল্লাই। সব মাইয়াফুয়া অল হান্ডাই সই তাই দে। নাকদি এক লোড়া শিন ফরের, গালদি বাঁশঝাড়, গা গোসল ঠিক মতো ন দর, জামাইয়ে হত্তু মহব্বত গরিবো বউ? স্মার্ট অইতে অইবো সবসময় জামাইর সামনে, স্ট্রং অইতে অইবো। এই বউ সুন্দর দেইলে জামাইর মন খুশি অই যায়। একবার ডঁর গরি হন, সুবহানাল্লাহ। এহন আল্লাহ গোস্সা অইলে আল্লাহর গোস্সা কেনগরি ফানি গরিবেন? ইয়ান আঁই হইলে অইতো ন, ইয়ান আঁর নবীত্তে হঅন ফরিবো। একবার ডঁর গরি হন, সুবহানাল্লাহ। আইয়ন হাদিস শরীফত যাই। অনরাত্তে হষ্ট লাআননি হনো? আঁর ওয়াজ শেষ, আঁই ভাত কিছু দিবা না, কিছু আছে না দিয়ে? কি আছে দে? নাস্তা ফানি আছে? আছে। ওই তবরুকর টিকিট আঁরে দি রাইক্কে দে আঁর হুজুরে। টিকিট ইন আঁর আতত আছে। তাই আঁই যতক্ষণ শেষ ন গইজ্জুম, এতক্ষণ অনরার আতে আতে প্যাকেটও যাইতো ন। এক্কানা সবুর গরন। আঁইও শেষ গরি দিম, শেষর ফথে আছি। আইয়ন আঁর নবীর হাদিস। عن أنس رضي الله تعالى عنه قال، قال رسول الله صلى الله تعالى عليه وسلم. ইয়ান আল্লাহর গোস্সা কেনগরি ফানি গরিবি ইয়ান দেখাই দি। হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু বর্ণনা দের, আঁর নবী এরশাদ গরের, إن الصدقة لتطفئ غضب الرب. لتطفئ, ফানি গরি দে, নিভাই দে, ঠান্ডা গরি দে, غضب الرب, আল্লাহর গোস্সা, আল্লাহর রাগরে। হয় দে কিয়র মাধ্যমে? إن الصدقة, সাদাকার মাধ্যমে। মানুষে যেত্তে দান গরে, দ্বীনল্লাই, ধর্মল্লাই, কোরআনল্লাই, হাদিসল্লাই, এ দুনিয়াবাসী, নুরুন নবী, হায়াতুন নবী এলান দের উম্মত, তুই যেত্তে দান গরিবি, উয়ারে উয়ারে আল্লাহর গোস্সা ফানি অই যায়, আল্লাহর কুদরতর অন্তরত হাসি ফুডে, আল্লায় তোর ফতি রহমতর নজর দান গরে। ডঁর গরি হন, সুবহানাল্লাহ। তাইলে আল্লাহর গোস্সা ফানি গরে দে কিয়র মাধ্যমে? দানর মাধ্যমে। দান গরিবেন, খোদা যেতিন রাগ থাইবো তক উয়ারে উয়ারে ফানি। শুধু তাই নয়, وتدفع ميتة السوء। হে মোমেন, অনে যুদি দান গরন দে অয়, গাড়ির তলে ফরি ন মরিবেন, টেরাকর তলে ফরি ন মরিবেন। হে মোমেন, যারা দানবীর, যারা দান গরে, দানি মানুষর দাম এত বেশ দে, ইতারা মউতে সু, খারাপ মউতত্তুন আল্লায় তারারে হেফাজত গরে। যেদিন সাকারাতর বিছানাত ফরিবেন, নুরুন নবী, হায়াতুন নবী অনর ঘরত তশরিফ আনিবো, কালমা তৈবা ফরি ফরি নুরুন নবীর চেহারা চাই চাই আঁই অনে দুনিয়াত্তুন ফরদা গইজ্জুম। ডঁর গরি হন সুবহানাল্লাহ। আল্লাহ দান, দান ইয়ান এত বেশি দামি দে, আল্লাহর রাগ ফানি অই যায়। দান ইয়ান এত বেশি দামি দে, দানর দ্বারাই মানুষ এক্সিডেন্ট, দুর্ঘটনা, বলা মুসিবতত্তুন মানুষ বাঁচি যায়। আল্লায় তারে মউতে হাসানা আল্লায় দান গরে। ডঁর গরি হন সুবহানাল্লাহ। তাইলে অনরা এই সাধনপুর মোহাম্মদিয়া সুন্নিয়া মডেল মাদ্রাসা আজিয়ের এডে এই মাঠত বার্ষিক সভার আয়োজন অইয়ে। এডে ক্লাস কদ্দুর আছে? ক্লাস 3, 1, নার্সারি 1, 2, 3, চাইরগান ক্লাস চলের। ফাঁচগান প্লে সহ ফাঁচগান ক্লাস মাদ্রাসা ইয়ানত চলের। আবার হেফজখানাও আছে বুলি হঅর। হেফজখানাও আছে বুলি হঅর এই জাগাত। অনরা তো এই এলাকার মানুষ অল বড় ভাইগ্যবান উয়া। অনরার তো বড় কফাল, অনরার তো চান-খোয়াল, চান-খোয়াল। মানুষ অল এলাকাত ঢুকিদ্দি, এডে বউত এলাকাত হুজুর ফুরকানিয়া মাদ্রাসা ফইজ্জন্ত নাই দি। নাই দি, নাই দি। এহন এলাকাত্তুন মাদ্রাসা উডি গিয়ে উয়া। মানুষ অল স্ট্যান্ডার্ড দিন দিন যত স্ট্যান্ডার্ড অর, মানুষ অল তত নিচুর মিক্কে যারগই। কিন্তু অনরার এলাকাত মাদ্রাসা আছে, হেফজখানা আছে। এই মাদ্রাসা, এই হেফজখানা যতদিন এই জমিন ইয়ানত থাকিবো, অনর বউ, অনর ফোয়া, অনর ঘর, অনর বাড়ি, অনর জাগা, অনর জমিন, টিঁয়া ফইসা, হনো কিছু অনর ফোঁয়ারে কবরত যাইতো ন। কিন্তু মাদ্রাসাত ফোয়াইনে যেত্তে বই ফজরত আলিফ, লাম, মিম, তিন্নো হরফ ফইজ্জে দে মাত্র। আলিফুন হরফুন, লামুন হরফুন, মিমুন হরফুন। প্রত্যেক হরফে হরফে 10খান, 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 10খান সওয়াব ফেকেট গরি উঁয়ারে উঁয়ারে বাইক্কেন আল্লায় অনর কবরত, অনর মার কবরত, অনর বাফর কবরত উঁয়ারে উঁয়ারে ফোঁছাই দিবো। ডঁর গরি হন সুবহান। এই মাদ্রাসাত দিলি লাভ না গুনা অরি? জোরে হন, লাভ না গুনা অরি? শুধু লাভ দে ন। আজি অনরা যারা এডে বইস্যন এই মাহফিলত, অনরার ঘর আছে না নাই? হন, আছে না নাই? এই অনরার ঘরর দুয়ারত ডানে উগ্গা ফেরেস্তা, বামে উগ্গা ফেরেস্তা আল্লায় এহন এই মুহূর্তে ফোঁছাই দিয়ে। ফেরেস্তা হউয়া? আরো জোরে হঅ, হউয়া? আঁর নবীর হাদিস। মালাকানে, মলকুন এক বচন, মালাকানে তসনিয়া দ্বি বচন। ইয়ানজিলানে, দুয়া ফেরেস্তা ঘরর দুয়ারত আইগি, উগ্গা ডানে, উগ্গা বামে। আজিয়ার এই মাহফিলত বইয়নে মুহাম্মদিয়া সুন্নিয়া মডেল মাদ্রাসাল্লাই যেত্তে অনে ফগড়ত্তুন 5000, 10,000, 20,000, 30,000, 1000, 2000, 500, যার যেদ্দুর তৌফিক আছে যেত্তে আত বাড়াই দিয়ন, দিয়নর উঁয়ারে উঁয়ারে ডেন ফাশর ফেরেস্তা ইবা আত তুলে, আত তুলি আল্লারে হয়, আল্লাহুম্মা আতি, আল্লাহুম্মা আতি মুনফিকান খালাফা। আল্লাহ বড় ভালো মানুষ, বড় গম মানুষ। আল্লাহ ইবে সাধনপুর মুহাম্মদিয়া সুন্নিয়া মডেল মাদ্রাসাত আল্লাহ ইবে দান গইজ্জে এই মুহূর্তে। আল্লাহ আইজো চাইক্কা থাইক্কো, ইবের ধন দৌলত বাড়াই দিও, জাগা জমিন বাড়াই দিও, টিঁয়া ফইসা বাড়াই দিও, ইজ্জত সম্মান বাড়াই দিও। আল্লাহুম্মা আতি মুনফিকান খালাফা। আল্লাহ ইবেরে ধনে দৌলতে ভরপুর গরি দিও। ডঁর গরি হন সুবহানাল্লাহ। তাইলে হদ্দে দানে বাড়ে, হনা দানে বাড়ে। তাইলে উগ্গা উগ্গা মানুষ আইয়ন চাই, হুজুর। অনে? আচ্ছা, আচ্ছা। হ্যাঁ। আবার ওয়াজ কি? আঁই তাড়াতাড়ি গরিয়েরে, আঁই আজিয়া সভা দেই, আঁই অনে? অনে? আঁই তো মনে গইজ্জি দে অনরা যাইবা গুলো দুই দিকে গইত্তে দিন। আঁরে জমির উজুরে ধরি চিবি আইন্নে আঁই দিবার হক আন যদি আঁই আদায় গরি ন ফারি দই, মাদ্রাসার সভাত আঁরারে দঅত দে দে ফুইসা তুলিবাল্লাই। আঁরা মাদ্রাসাত আই দি, আনে দে আঁরারে অধিকাংশ মাদ্রাসাত ফুইসা তুলিবাল্লাই। আঁই তো আঁর বাফর ফরে আঁই চট্টগ্রামর প্রায় মাদ্রাসাত আঁরে লই যাই এহন বর্তমানে। ফুইসা আঁর দিয়রে তুলাই। তবে এইল্লা ন তুলি, মাঝে মাঝে যিন খুব আফন মানুষ যাইলে তারারে কিছু কালেকশন গরি। জি, আঁরে চিনে, চিনে। আঁরে, ইবা আঁরে গম গরি চিনে। আঁই তো ইবার ঘরত ছোড থাকতে আইস্যি। ইবার ঘরত এত্তে আঁই ছোড, 3, 4, 5-ত আঁই ফরিদ্দাত ইবার ঘরত আইস্যি, আঁর বাফর উয়ারে। আল্লামা আহমদ রেজা নকশবন্দি, ইবারও আঁই তো এত্তে ঘন ঘন। ইবার উয়ারও আঁই প্রায় সময় সময় উড়ি আইস্তম। আল্লাহ পাক অনরা যারা বইস্যন, আল্লায় অনরার হায়াতত, রিজিকত লক্ষ কোটি বরকত দান গরক, বেক্কুনে হন আমিন। সালাতুন ইয়া اے میرے اللہ کے پیارے رسول، یہ سلامی آج جانا ہو قبول۔ সালাতুন ইয়া। একবার ডঁর গরি হন আলহামদুলিল্লাহ। আঁরে সাবজেক্ট দিয়ে এডে আবার, ইন আঁরে যদি মাহফিল উঠতে সময় দি ফেলিতো স্লিপ ইয়ান, তইলে আঁই ডাইরেক্ট লাইনে লাইনে বইতাম, বরাবর জাগায় জাগায়। যা হোক, এই রাবিয়া বসরির জীবনী হইলে মা ফাতেমাত্তুন শুরু গরন। কারণ হযরত রাবিয়া বসরি রাদিয়াল্লাহু তাআলা আনহা, ইবা উগ্গা মাইয়াফোয়া আছিল, আল্লাহর আউলিয়া আছিল, মহিলা ওলি, আল্লাহর আউলিয়া আছিল। হযরত রাবিয়া বসরি রাদিয়াল্লাহু তাআলা আনহা, যিবার আপাদে মস্তক মা ফাতেমার আদর্শে আদর্শবান আছিল। হযরতে রাবিয়া বসরি ইবা এত বড় জাতে পাক আছিল, যিবা কবরর ভিতর ঢুকিয়েরও জিন্দা মানুষর লই কথোপকথন গইজ্জে। হযরত রাবিয়া বসরি রাদিয়াল্লাহু তাআলা আনহা, যিবা কবরর ভিতর ঢুকিয়েরে, آتاه ملكان أسودان أزرقان ليقال لأحدهما المنكر والآخر النكير। দুয়ো ফেরেস্তা আইবো কবরত। এই দুয়ো ফেরেস্তার লই কবরর ভিতরে কথোপকথন গইজ্জে ইবা হযরতে রাবিয়া বসরি। একবার ডঁর গরি হন, সুবহানাল্লাহ। হযরতে রাবিয়া বসরি যিবা পর্দানশীন মাইয়াফোয়া আছিল, বেফর্দা হনোদিন ন চলে। হযরত রাবিয়া বসরি ইবা সবরকারিনী আছিল। ইন টোটাল, হযরত রাবিয়া বসরির জীবনী যদি হইতে চন, রাবিয়া বসরির মূল আদর্শ আছিল হযরতে মা ফাতেমাতুজ জাহরা, বেয়াগ্গুনে হঅ, রাদিয়াল্লাহু তাআলা আনহা। ডঁর গরি হন, সুবহানাল্লাহ। মা ফাতেমা, যিবা আঁর নবীর হইলজার টুরা আছিল, আঁর নবীর হইলজার টুরা মাইয়াফোয়া আছিল। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা স্বামীর ঘরত, হন হার ঘরত? স্বামীর ঘরত আছিল। ঘরত এক অক্ত হানা তাইলে আর এক অক্ত হানা ন থাইকতো। জীবনত হনোদিন স্বামীর বিরুদ্ধে যাই আঁর নবীরে হনোদিন যাই নালিশ ন দে। আঁরার দেশত বউত মাইয়াফোয়াল আছে দে জামাইর বিরুদ্ধে কি হয়? নালিশ গরে, জামাইর বিরুদ্ধে হতাবার্তা হয়। জামাইরে নাজাহাল গরে, জামাইরে হেয় গরে, জামাইরে তুচ্ছ তাচ্ছিল্য গরে। হঅর বোস হাই দে এইল্লে গরি জামাইরে বোস হাই ফেলাই দে। এইল্লে বউত মাইয়াফোয়া আঁরার সমাজত আছে না নাই? আঁর নবীর হাদিস। ورأيت امرأة معلقة برجليها كانت تمشي على الأرض بغير إذن زوجها। আঁর নবী মেরাজর রাতিয়া জাহান্নামত দেখিল, আল্লায় হদুন মাইয়াফোয়ালরে লটকাই, ঠেং উঅর মিক্কা, মাথা নিচুর মিক্কা দি লটকাই রাইক্কে, মাইয়াফোয়াইনরে দোররা দি মারের। আঁর নবী হাঁছে গেল, মাইয়াফোয়াইনত্তুন ফুছর লইল, ও মা জননী, আল্লায় তোঁয়ারারে এনগরি কিল্লাই আজাব দের, শাস্তি দের? মাইয়াফোয়াইন উত্তর দের, ইয়া রাসূলুল্লাহ, আঁরার বেয়াক্কিন গম আছিল, আঁরার বেয়াক্কিন ভালা আছিল, এক্কান সমস্যা, ওগো রসুল, জামাইর হতা ন মাইনতাম, জামাইর হতা ন উইনতাম, জামাইরে দুইটা ফইসার ফাত্তা ন দিতাম, জামাইর মুখে মুখে হতা হইতাম, জামাইরে নাজাহাল গইত্তাম, জামাইর অনুমতি ছাড়া বরত গেইগই, জামাইর অনুমতি ছাড়া বিয়েত গেইগই, জামাইর অনুমতি ছাড়া যেডে মনে হয় এডে গেইগই। ইয়া রাসূলুল্লাহ, জামাইর হতা ন মানি দেই, জামাইর হতা ন উনি দেই, আল্লায় আঁরারে জাহান্নামত আনি ঠেং উঅর মিক্কে দি, মাথা নিচর মিক্কে দি, আল্লায় আঁরারে শাস্তি দের। ডঁর গরি হন, নাউজুবিল্লাহ। আল্লায় জামাইর হতা উনন ফরিবো। হযরত রাবিয়া বসরি রাদিয়াল্লাহু তাআলা আনহার বাণী, পৃথিবীর জমিনত হযরত রাবিয়া বসরি রাদিয়াল্লাহু তাআলা আনহা জগৎবাসীরে এলান দেদ্দে, ওয়া নারী জাতি, পৃথিবীর জমিনত মাইয়াফোয়া অলর লাই সবচাইতে বড় দামি সম্পদ, সবচাইতে ইজ্জতওয়ালা সম্পদ, ইবা অইলদে স্বামী। হন ইবা, হন ওয়া? স্বামী। স্বামীত্তুন বড় দামি মাইয়াফোয়ার লাই আর হনো কিছু নাই। স্বামী, যেই মাইয়াফোয়া অলর দাম, মাইয়াফোয়া অলর ইজ্জত, মাইয়াফোয়া অলর সম্মান বাড়াইয়ে হনে? মাইয়াফোয়া অলর সম্মান জমিনত বাড়াইয়ে দে জামাইয়ে। মাইয়াফোয়ার দাম বাড়ে হত্তে? হযরত রাবিয়া বসরিত্তুন প্রশ্ন গইল্লো, ওয়া রাবিয়া বসরি, মাইয়াফোয়া অলর দাম বাড়ে হত্তে? হদ্দে মাইয়াফোয়া অলর দাম বাড়ে দে অত্তে, যেত্তে মাইয়াফোয়া ইবা স্বামীর খেদমত গরে, স্বামীর উয়ারে থাকে, স্বামীর পাশে থিয়ে, এত্তে উগ্গুয়া মাইয়াফোয়ার দাম আল্লাহর হাছে বাড়ি যায়। ডঁর গরি হন, সুবহানাল্লাহ। কিন্তু সমাজত, বর্তমান সমাজত মাইয়াফোয়া অলে জামাইরে দাম দের না? জোরে হঅ না, দাম দের না? জামাইর লই থোঁড়া বাইজ্জের, মুখে মুখে হতা হর, জামাই এক্কান হইলে বউ আর এক্কান হর, জামাই ইক্কে হইলে বউ ইক্কে হর, এইল্লা বউত আছে না নাই? জামাইয়ে জামাইরে নাজাহাল গরে দে, হতায় হতায় নাজাহাল গরে দে। বাদশা হারুনুর রশিদ, বিয়াক্কুনে হঅ রহমতুল্লাহে আলাইহি, দরবারত ফজরর শঅরে শঅরে জাইল্লা জাইল্লনি দুয়া আইস্যে। আইয়েরে বাদশারে প্রণাম দিলো, বাদশা প্রণাম। তোরা কিল্লাই আইস্যুস? দে আজিয়া জাল বাই ফইল্লর খুবুত দুয়া মাছ বাইজ্জে। মাছ দে মাছ, ইছা মাছ। আঁরার কারেন্টর ইছা ন। সোয়া ইছা, বড় বড় সোয়া ইছা মাছ বাইজ্জে দে। ও বাদশা, ইন আঁরা দুনো বউ জামাই দুনোজন অনর লাই উপহার, উপটোকন লই আইস্যি। বাদশা খুশি অই আত দুনোয়ান টানি মাছুন গছি লইলো। বাদশার বউ আছে না নাই? বউয়ে চাই থাইক্যে, মাছ দুয়া লইয়্যে। বাদশায় মনে মনে ভাবের, ইতারা তো আঁরে মাছ দিয়্যে, আঁই তো বাদশা, আঁই কি দিত ফারি? আস্তিনর ভুতর আত গলাই দি 300 টিঁয়া গনি লই জাইল্লা জাইল্লানিরে হদ্দে, ইক্কায় ধর, আঁরে মাছ দিয়ুস, আঁই বাদশা হিসাবে তোরে 300 টিঁয়া উপহার দিলাম। 300 টিঁয়া মানি বর্তমানে 3 কুটি টিঁয়াত্তুন বেশি অইবো। একটা টিঁয়া। আঁই এনে 300 টিঁয়া হই দে কি, 300 টিঁয়া আছিল না, তো স্বর্ণ মুদ্রা, 300 স্বর্ণ মুদ্রা। যেত্তে দিয়্যে, বউর মাথার স্ক্রু উগ্গুয়া নাই, বিয়াক্কুন অলস অই গিয়ে দে। মাছ দুয়া মাছর লাই একটা টিঁয়া কিল্লাই গলাই দিয়্যে দে? আজিয়া ঘরত আইয়ুক, এক চা চাই লইয়ুম। মাছ দুনুয়া লই বাদশা যেত্তে ঘরত গলের, বউ আত দুনুয়ান টানি দি থিয়াই রইয়্যে, স্ট্রাইক। দুনিয়ার স্ট্রাইক হা যায়, বউর স্ট্রাইক হা যায় না? জোরে হঅ না, হা যায় না? রাস্তাত স্ট্রাইক ডাকিলে মাঝে মাঝে টায়ার ফুরা বাঁশ অইলে দেয়। বউয়ে যুদি ঘরত স্ট্রাইক ডাকে দেয়, হইলে কি আল্লাহ, ইবান চুলর অন ফইয্যন্ত জ্বলিতো ন উঠি। কেঁচা কেঁচা চইল খাই ফেলন ফরিবো দে, ভাত চোগে দেইত্যা ন। বাদশায় হদ্দে, অফরাধ কি, দোষ কি? হঠাৎ গরি স্ট্রাইক কিল্লাই ডাকি? দুয়া মাছর লাই 300 টিঁয়া কিল্লাই, একটা টিঁয়া কিল্লাই গলাই দিয়ু দে? আঁই বাদশা নয় না? ফজরর সরে দুয়া মাছ লই আইস্যে, জাইল্লা জাইল্লা নি। আঁরে মাছ দি খুশি গইজ্যে, আঁই বাদশা দে তারারে টিঁয়া দিয়েরে খুশি গইজ্যি। তুই এন করর, হদে এই মাছ আঁই ঘরত গলাইতো মনো, কুইট্টো মনো, চাইতো মনো, রাইনতো মনো, খাইতো মনো, অনর মাছ অনে হইক্কে লই যাইবেন যন গই। বাইজ্যে না ন বাজে? বাইজ্যে তো। কারণ আঁরা সেক্রেটারি, অনরা যারা বইস্যন বেক্কুন কি? সেক্রেটারি হঅ না, অনরা সেক্রেটারি, আঁরা জামাই অল সেক্রেটারি, বউ ইবে সভাপতি। বউ ইবে কি ওয়া? সভাপতি যদি নারাজ অয় দে, এডে আর দুনিয়াদারি হা যায় না? হা যাইতো না, টেনশনত ফরি গিয়ে। বউ রাজি গইজ্যুম কেনে? হদে কেন গইত্তাম? হদে ইতার মাছ ইতারে ফেরত দো, ইতার টিঁয়াও লই ফেলো, ফেরত লই ফেলো। এহন বাদশা হদে আঁত্তু তো শরম লার। টিঁয়া কেনে ফেরত লইয়ুম, মাছুন ফেরত দিত ফারি। টিঁয়া কেনে ফেরত লইয়ুম, আঁত্তে শরম লাগের, লজ্জা লাগের। হদে মাছ কেনে ফেরত দিবা, টিঁয়া কেনে লইবা, এই বুদ্ধি আঁই তোঁয়ারে দির। ইয়া বউয়ে জামাইরে কি দেদ্দে? এইল্লা বউত বউ অলে জামাইরে বুদ্ধি দি দি, মাত্তুন ফোয়া ছুড়াই ফেলিয়ে দে আছে না নাই? ভাইয়ত্তুন ভাই ছুড়াই ফেলিয়ে দে আছে না নাই? বইনত্তুন ভাই ছুড়াই ফেলিয়ে দে আছে না নাই? বউর বুদ্ধিয়ে গিয়ে গই দি। ইয়া ইবে হদ্দে আঁই অনরে কিছু বুদ্ধি দিয়ুম। এই বুদ্ধিয়ে হাম অইবো। হদে কি বুদ্ধি, তাড়াতাড়ি হঅ। হদে অনে ফুছর লঅ, মাছ ইউন মাইয়াফোয়া না মরদফোয়া? যদি হয় মাইয়াফোয়া, অনে হইবান না আঁরার ঘরত মাইয়াফোয়া মাছ ন হাই, মাইয়ালা মাছ আঁরার ঘরত ন হাই, তোর মাছুন তুলি যাগই, আঁর টিঁয়াউন আঁরে দি ফেলা। আর যদি হয় মদ্দ, বেডা, জেন্টস, তুঁই হইবা দে আঁরার ঘরত বরে বউ বেডা মাছ ন হাই, তোর মাছুন তুলি যাগই, আঁর টিঁয়াউন আঁরে দি ফেলা। হদে বুদ্ধি তো দারুণ, চমৎকার। এবারে thank you দি, জাইল্লারে ডাকিল, আয় ইক্কা, আয় ইক্কা, আয় ইক্কা, আয়। এই মাছ আনিলি দে আঁর লাই, ইন কি মাছ? ইন মাইয়াফোয়া না মরদফোয়া? বেডা না বেডি? জেন্টস না লেডিস? ইতে হদ্দে হাইয়া ফোয়াল। এহন তো কেন টিঁয়া লই ফেলাইবো ফাআল্লা। ইতে ইতে ইয়ে জাইল্লা। জাহাপনা, মাফ গরিবেন। আঁর মাছ ইন মাইয়াফোয়া ন, মরদফোয়া ন, জেন্টস ন, লেডিস ন, বেডা ন, বেডি ন, আঁর মাছ ইন অইলদে ইজারা। হন মাছ? জোরে হঅ, হন মাছ? বাদশার হোয়া চোখ হোয়ালত উঠি গিয়ে। এতে জীবনত বউত মাছ হাই। ইজারা মাছ জীবনত আঁর বাপ দাদা 14 গুষ্টি হাইয়ে কিনা সন্দেহ আছে। দুঁরি ঘরত গলিল। ওডি, মাছ ইন তাড়াতাড়ি রান। জাইল্লারে ডাকিল, ইক্কা আয়, ইক্কা আয়। মাছ তো আইন্যুস, আইন্যুস, বউত দামি মাছ আইন্যুস। ফগডত আত আবার গলাই দিয়ে। হয়দে আবার ল 300। বউয়ে ফুলি আর ফেঁকে গিয়ে। ফইল্যা দিয়ে 300, ইয়া দিয়ে, ইয়া হট্টা গিয়ে 600। যাতুগু সমত ফইসা উগ্গা ফরি রইয়ে দে রাস্তাত তোয়াই লইয়ে। জারি জুরি ফগডত লই যারগই। বউয়ে হদ্দে দেইক্কো নি? ফইল্যা দিয়ু 300, আবার দিয়ু 300। আঁর ফোয়ায় কেলা হাদ্দে ফইসা ইবা লই যারগই দি। তে তো সোরে না, বাটফারে না। আবার ডাইক্কি। এই, তোরে ফইল্যা দি 300, আবার দি 300। কেলা হাদ্দে আঁর ফোয়ায় ফইসা কিল্লাই লই যারগই দি, তুই সোরে না? এতে বাদশা, মাফ গরিবেন, আঁই সোর ন, আঁই অনর আশেক। এই ফইসা ইবাত অনর ছবি আছে, ঠেঙর তলে ফইল্যে বেয়াদফি অইবো। ইবা অনর ইজ্জতর লাই, সম্মানর লাই, ইবা তোয়াই লই দি, ঘরত ইবা আঁরা সুন্দর গরি সাজাই রাইক্কুম, আতর গোলাপ ছিট্টুম, ফত্যেক দিন রাতিয়ে অনর চেহারা চাইয়ুম, ঘুম যাইয়ুম, ফজরত উডি অনর চেহারা ইয়ান চাইয়ুম, ঘুম যাইয়ুম, হালত মাইজ্যে বেশি বেশি মাছ ফাইয়ুম। বাদশা হদ্দে, তিন মহব্বত তুই আঁরে গরস দে, এই তিন দেইত্তারস দে, এনে আবার আত গলাই দিয়ে। আবার ল 300। ইয়া হট্টা গলাই দিয়ে? বউয়ে যেত্তে মাতিত চাইয়ে হদ্দে আর ন মাতিস। ফইল্যা একবার মাতি 300 গলাইয়ুস, আবার মাতি আর 300 গলাইয়ুস। তুই এইল্যা মাতনত থাইলে আঁর বাদশা হিস অই গলিবো দে। আর ন মাতি। এতল্লাই মাইয়াফোয়া অলর বুদ্ধি, বালা বুদ্ধি, তবে বুদ্ধি বিয়াক্কিন ন ধরিবেন। বুদ্ধি বিয়াক্কিন ন ধরিবেন। মাইয়াফোয়া অলে এনে হতা হতে, আবার আঁরার ইউন ন, এডে সার দে মাইয়াফোয়াইন গম। অ বইন, অনরারে ন হইর আবার। হই দে বেক্কান আঁরারে হনো দুয়াই ফেলার নি হনো। অনরা ন, অনরা গম মাইয়াফোয়া, অনরা ভালা মাইয়াফোয়া, বার গরি ন হতা হই। এহন মাইয়াফোয়া অলে জামাইরে ফোন গরিবো। হ্যালো, বউত গরম। চিনি হডে, চা ফাতা হডে, বিস্কুট হডে, মুড়ি হডে, ফান হডে, অনর নুন হডে, লবণ হডে, মরিচ হডে, ইয়ান হডে, ওইয়ান হডে, হতে হতে, ইতে হডে আছে না হডে আছে? ইতে যদি সিএনজি চলা ড্রাইভার অই যায়, তে গাড়ি লই বিলুর লামর গই, নইলে হইয়া লামর গই, বউত টেনশনে, বউত টেনশনে। এই মাইয়াফোয়া অল, অধিকাংশ মাইয়াফোয়া অল জাহান্নামত যাইবো দে, শুধু জামাইর লই বেয়াদফি, জামাইর মুখে মুখে তর্ক, জামাইরে নাজাহাল গরনর কারণে। একবার ডঁর গরি হন, নাউজুবিল্লাহ। হনো মাইয়াফোয়া মারা গিয়ে, বউ মারা গিয়ে দে রি, হন হন মারা গিয়ে দে। অনরার গুন ন আবার, আল্লায় অনরার গুনরে হায়াতে তৈয়বা দান গরুক। এই বুড়ো বয়সত বউ মরি গেলে কি বউ হডে দিম আঁই আবার? বউ হত্তুন আনি দিম? আল্লায় অনরার গুনরে হায়াতে তৈয়বা দান গরুক। হনো মাইয়াফোয়া মারা গিয়ে, জামাই বই বই হাঁদের। হাল্লাই হাঁদের দে? বউল্লাই। আঁর নবী হাদিসে পাকত হদ্দে, হনো জামাই যুদি বউর উত রাজি তাই দে, আনহা রাদিন, জামাই বউর উত রাজি, বউ ইবে জামাইরে রাজি গরি দুনিয়াত্তুন চোখ কাইট্যে দে। অ বাজি, আঁর নবী হদ্দে উম্মত, আল্লায় ওই মাইয়াফোয়া ইবারে জাহান্নাম দিতো ন, দাখালাল জান্নাহ, জামাই খুশি অনর হারণে, রাজি অনর হারণে আল্লায় মাইয়াফোয়া ইবারে জান্নাত দান গরিবো। ডঁর গরি হঅ, সুবহান। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। এতাল্লাই রাবিয়া বসরির হতা হইবাল্লাই হইলাম। হযরত রাবিয়া বসরি রাদিয়াল্লাহু তাআলা আনহা, ইবার উপদেশ বাণী, নসিহত মাইয়াফোয়া অলল্লাই। স্বামীর প্রতি এত্তেবা, স্বামীরে মহব্বত, স্বামীরে তাজিম গরিবেন, ইজ্জত গরিবেন, এতাল্লাই আঁরার দেশত নেক হয়, নেক। নেক মানি নেকি। নেক মানি কি? নেকি, নেকি। ইয়াত মাইয়াফোয়া অলরে যুদি হয় দে, ওডি, তোর নেক আইস্যি, ইতি তো চোখ টোখ লাল গরিবো গরিবো, গাইলত চুডে বুদ্দা ফাই ফেলাইবো, কি নেক হদ্দে। নেক ইবে হারাফ শব্দ ন, ভালা শব্দ। জামাইর মিক্কা চাইলে নেকি। জামাইর চেহারার মিক্কা চাই মুচকি হাঁসিলে নেকি। জামাইরে উগ্গা চোখ টিনি মাইল্লে নেকি। জামাইর আতিয়ান ধইল্লে নেকি। জামাইর ফাশদি বই তাইলে নেকি। জামাইরে ভাত বাড়ি দিলে নেকি। জামাইরে ফানি দিলে নেকি। জামাইর বিছান গরি দিলে নেকি। জামাইর মাথা চিবি দিলে নেকি। জামাইর ঠেং চিবি দিলে নেকি। জামাইর হঅর ধুই দিলে নেকি। জামাই ইবার আপাদে মস্তক বউল্লাই নেকি, সওয়াব। এতাল্লাই আঁরার চট্টগ্রামত জামাইরে হয় দে নেক, নেক, নেক মানি নেকি, নেক মানি সওয়াব। ডঁর গরি হন, সুবহান। এতাল্লাই স্বামীর প্রতি মহব্বত রাখে। হযরত রাবিয়া বসরির 2 নম্বর ওসিয়ত, মাইয়াফোয়া অল বেফর্দা ন চলিবেন। হযরত রাবিয়া বসরি রাদিয়াল্লাহু তাআলা আনহা ইবে পর্দানশীন আছিল। এন পর্দানশীন আছিল দি, জীবনত হনো মরদ ফোয়ার সামনে বেফর্দা ন যায়। এহন তো আঁরার মাইয়াফোয়া অল বিয়ের দিন, মেহেদি অনুষ্ঠানর দিন কেক খাইবাল্লাই 350 টিক্কা কেক, 1 পাউন্ড কেকর দাম 350 টিঁয়া। এই কেকত্তুন এক টুরো কেক খাইবাল্লাই মাথার হঅর ফেলাই বিয়ের স্টেজত উডি চেয়ে থাকি। বউত মাইয়াফোয়া অল মাথার হঅর ফেলাইয়েরে কলেজত যার। বউত মাইয়াফোয়া অল মাথার হঅর ফেলাই ইস্কুলত যার। বউত মাইয়াফোয়া অল মাথার হঅর ফেলাই রাস্তায় রাস্তায় আঁডের। এইল্লা বউত আছে না নাই? আঁর নবী মেরাজর রাতিয়া দেখেদ্দে, ورأيت امرأة معلقة تكشف رأسها। আল্লায় মাইয়াফোয়া হদুনরে জাহান্নামর ভিতর মাথার চুল দি গিট্টে মারি লটকাইয়্যে, নিচুদি আগুন ধরাই দিয়্যে, মোমর মতো গলি গলি মাইয়াফোয়াইনর গোস্ত জমিনত ফরের, চিৎকার গরি হাঁদের। আঁর নবী হাঁছে গেইলো, প্রশ্ন গইল্লো, ও মা জননী, আল্লায় তোঁয়ারারে এনগরি কিল্লাই আজাব দের, শাস্তি দের? মাইয়াফোয়াইন উত্তর দের, হুজুর, ইয়া রাসূলুল্লাহ, আঁরার বিয়াক্কিন গম। এক্কান জামিলে আঁরার মায়ে হইতো, মাথার হর মাথাত দিয়ো, বাফে হইতো, অ ঝি মাথার হর মাথাত দে, স্বামীয়ে হইতো, অ বউ মাথার হর মাথাত দে, অররিয়ে হইতো, মাথার হরগান মাথাত দে। ইয়া রাসূলুল্লাহ, আঁরাত্তে বিয়াক্কিন গম লাইগদো, মাথার হর ইয়ান মাথাত দিয়ন নান আঁরাত্তে ভালা ন লাইগদো। মাথার হর ফেলাই মার্কেটত গেই, রাস্তাত গেই, মাথার হর ফেলাই বিয়ে বাড়িত গেই, মাথার হর ফেলাই আঁরা মানুষর সামনে থিয়াই রই, মাথার হর ফেলাই আঁরা হাজ হাম গইজ্জি। ইয়া রাসূলুল্লাহ, মাথার হর ইয়ান মাথাত ন দি দেই, আল্লায় আঁরারে জাহান্নামত আনি মাথার চুল দি জাহান্নামর রডর লয় গিট্টা মারি আঁরারে শাস্তি দের। ডঁর গরি হন, নাউজুবিল্লাহ। কি ন দে দে? ইল্লা বউত মাইয়াফোয়া আছে না নাই? মাথার হরগান মাথাত ন দের দে, মাথার হর মাথাত ন দের দে। মাথার হর ইয়েন মাথাত দিতো ন চার দে বাজি। কিন্তু মাইয়াফোয়া অলল্লাই রহমতর ছায়া মাথার হর। হযরতে রাবিয়া বসরি রাদিয়াল্লাহু তাআলা আনহা এই মাথার হর ইয়ানরে আল্লার রহমতর, আল্লার কুদরতর হাত বুলি হই। হনো মাইয়াফোয়া ঘরত মাঝি মাথার হর ইয়ান যদি মাথাত রাখি চলে দে অয়, হয়দে রাবিয়া বসরি হদ্দে, হয়দে মাথার হর দিয়েরে মাইয়াফোয়া ইবা আঁড়ের দে ন। হয়দে ইয়ান এক্কান আল্লার রহমতর ছায়া, আল্লার রহমতর হাত ইয়ান মাথার উত রাখিয়েরে মাইয়াফোয়া ইবা ঘরত চলাফিরা গরের দে। ডঁর গরি হঅ, সুবহানাল্লাহ। কিন্তু আঁরা এত্তর এক্কান নিয়ামত ইয়ান দিতাম ন চাই, মাথার হর ইয়ান। রহমতর ছায়া ফেলাই দি। হনো মাইয়াফোয়া যদি মাথার হর মাথাত্তুন ফেলাই দে দে অয়, মাইয়াফোয়া ইবার মাথার উঅর শতানর ছায়া থায়। হনা হার ছায়া? শতানর ছায়া। ইয়ান তো দুনিয়ার হতা হইদ্দি। কিন্তু হালিয়ে হাশরর মাঠত মাইয়াফোয়া ইবার ঠিকানা জাহান্নামত। মাইয়াফোয়া ইবার মাথার চুল দি গিট্টা মারিয়েরে মাইয়াফোয়া ইবারে শাস্তি দি। হাদিসত চুলর হতা কা হই? মাইয়াফোয়া অলরে মাইল্লি, ধইল্লি, কিলাইল্লি মাইয়াফোয়া ইবা নরম অইতো ন। বিলাইর আড্ডি। মাইয়াফোয়া অলরে যদি বক্কর গরি মাথার চুল চাই ধইজ্জি দে অয়, তি বাফরে হইয়েরে লুডি দিবো গিদি সাফ গরি। জামাইরে বাফ ডাকিবো দে কি অইবো? মাইয়াফোয়া অলর সবচাইতে দুর্বল স্থান ইয়ান অইলদে মাথার চুল। হন ইয়ান কি বুয়া? আবার হইর বুলি যাই ঘন ঘন বউর চুল ন ধইজ্জন। খবরদার। বউর হক। এর ভিতরে এক্কান দে ওয়ালা তাদরিবুহুন্না। আঁর নবীর উম্মত খবরদার, বউর গতাত ন তুলিবে। ওয়ালা তুকাব্বিহ, বউরে হনোদিন গালাগালি ন গরিবে। বউত জামাই অলে বউ মারে দে আছে না নাই? ফজরত এক ফিডে, আজুইন্না এক ফিডে, ফজরত এক ফিডে, আজুইন্না এক ফিডে, খবরদার বউ ন মারিবে। বউ মারন সবচাইতে বড় গুনাহ। বউর গতাত ন তুলিবেন। ওয়ালা তুকাব্বিহ, বউরে গালাগালি ন গরিবেন। বউর মারে, বউর বইনরে, বউর বাফরে, বউর চৈদ্দ গুষ্টিরে ধরি গালাগালি ন গরিবেন। খবরদার, ইয়ান আঁর নবী স্পষ্ট ভাষায় মানা গরি দিয়ে। ইন বউর হক, বউর কিছু অধিকার আছে, হক আছে, এর ভিতর বউর গত আত তুলি থাইক্তা ন। 2 নম্বর, বউরে গালাগালি গরি থাইক্তা ন। ইন বউর হক অলর ভিতর আছে। তো বিয়া গইল্লে অইতো ন, বউর হক ইনও আদায় গরন ফরিবো। যিয়ান হইতাম চাইলাম, মাথার হর মাথাত ন দিলি আজাব আছে না নাই? শাস্তি আছে না নাই? হযরতে মা ফাতেমা যেত্তে সাকারাতর বিছানাত ফইজ্জে, মাওলা আলী শেরে খোদা ডাক দি বই রই। স্বামীর হাত্তান, ইয়ান ওয়াজ শেষ, আঁই আর কষ্ট দিতাম ন অনরারে। স্বামীর হাত্তান এভাবে ধইজ্জে, ধরিয়েরে হদ্দে, হুজুর, হে আঁর স্বামী, আঁই অনর হক ইয়ান যথাযথ আদায় গরি ন ফারি। অনে আঁরে মাফ গরি দিবেন, অনে আঁরে মাফ গরি দিবেন। মওলা আলীর চোগুদি ফানি ঝরা শুরু গইজ্জে। হদ্দে, অনে তো নবীর ঘরর দুলালি, অনে আঁত্তুন কি মাফ চাইবেন? অনর যে পজিশন, আঁই আলী তো অনর হক ইয়ান আদায় গরি ন ফারি, আঁর দরকার অনত্তুন মাফ চঅন। মা ফাতেমা হাঁদের, মওলা আলী হাঁদের, মা ফাতেমা ওসিয়ত গরের, হে আঁর স্বামী, আঁই তো দুনিয়াত্তুন যাইয়ুম গই। আঁর নবী গত রাতিয়া আইস্যি, আঁরে হই গিয়ে দে, আজিয়া রাতিয়া সেহেরি তুঁই আলীর লই হাইবা। ইফতার আঁই নবীর লই গরিবে। ডঁর গরি হঅ, সুবহানাল্লাহ। আঁর নবী হই গিয়ে আঁরে, আঁই সেহেরি অনর লই হাই আজিয়া রাতিয়া। আঁই এহন ইফতার গরিবার লাই আঁর নবীর হাছে যাইয়ুম গই। আঁর ওসিয়ত, অনে আঁরে মাফ গরি দিবেন। হে আঁর স্বামী, আঁর এন্তেকালর ফরে আঁর 1 লম্বর ওসিয়ত, অনে আর উগ্গো বিয়া গরিবেন। কি হইয়ি দে? আর উগ্গো, অনে একাকী জীবনত অনত্তু হষ্ট অইবো। অনে আর উগ্গো শাদি গরিবেন। ইয়ান আঁই ফাতেমার ওসিয়ত। অনর হষ্ট আঁই সইজ্য গরি ন ফাইজ্জুম। 2, আঁর হাসান হোসাইন ছোড ছোড। আঁর হাসান হোসাইনরে আঁই ফাতেমা সব সময় মাথাত আত বুলাই দি, আঁই গোসল গরাই দি, মাথা আঁচুরি দি। আঁর হাসান হোসাইনরে আঁই, ও ভাই, 3 মিনিট আঁই ফাইত্তাম না, রাইত 1টা বাজি গিয়ে। ইনারা আবার আঁরে আনিয়েরে দিলে আঁই হইয়ুম। আঁর হাসান এবং হোসাইনরে, আঁর এবং হাসান হোসাইনরে আঁই হানা হাবাই। হে আঁর স্বামী, আঁর এন্তেকালর ফরে আঁর হাসান হোসাইনরে এক্কানা চাইবেন। সাপ্তায় একবার অইলেও আঁর হাসান হোসাইনরে গোসল গরাই দিবেন, মাথাও আঁচুরি দিবেন, এক্কানা নিজর হাতে হানা হাবাই দিবেন। ডঁর গরি হঅ, সুবহানাল্লাহ। 3 নম্বর ওসিয়ত, আঁর এন্তেকালর ফরে পাবলিসিটি ন গরিবেন। আঁরে দিনত কবর ন দিবেন। হাসান হোসাইন বই রই, আঁরে ও ফুতাইন রাতিয়া কবর দিবে। আঁর হাইট্টা আঁর নেতে সমত ভালা গরিয়েরে এক্কানা ঘিরি ফেলাবি, মাইনষে ন দেহে ফান। আঁর হাইট্টা নেতে সমত ভালা গরি হঅর দি ঘিরি ফেলাবি। আঁরে কবরত লামাতে সমত হনো মানুষ ন থাই ফান। আঁর কবরত যাতে ফর্দা গরি আঁরে কবরত মাইজ্জে লামাবি। হযরত মা ফাতেমা ইবে হত্তর আঁর নবীর হইলজার টুরো আছিল, যিবারে আকাশর সূর্য ন দেখে, আকাশর চাঁদে যিবারে ন দেখে, ইবে হযরত ফাতেমা। জোহরর নামাজ ফইজ্জে, আসরর নামাজ ফইজ্জে, আসরর নামাজর ফরে মা ফাতেমা এই ওসিয়ত ইন গরি কালমা শাহাদত ফরি ফরি দুনিয়াত্তুন ফর্দা গইজ্জে। ডঁর গরি হন সুবহানাল্লাহ। ফর্দার গুরুত্ব। এই যে ফর্দার গুরুত্ব, হযরতে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা সমস্ত নারী জাতিরে শিক্ষা দিয়ে দে ফর্দা। ফর্দা ইয়ান মাইয়াফুয়ার লাই ফরজ, নামাজ যেন ফরজ, ফর্দা ইয়ান ফরজ। হযরত রাবিয়া বসরির যুদি জীবনী আগাগোড়া ফরন, ইন আঁরে সাবজেক্ট দিলি, ইন আগে ভাগে হই রাখন ফরিবো, সিরিয়াল বাই, জন্ম সাল, তারিখ, মার নাম কি, বাফর নাম কি, হইন জন্ম লইয়্যি, লেহাফরা কি গইজ্জে, ইন আঁত্তে in total note গরি রাখন ফরিবো, আঁই বানাইয়া হতা হত্তুন হই মনে রাখন। হযরত রাবিয়া বসরির জীবনীত যা শিক্ষা ফাইবেন মাইয়াফুয়ালে, রাবিয়া বসরির জীবনীত, ইবার জীবনীত ফর্দা। ইবা ফর্দার প্রতি বেশি তাকিদ দিয়ে। এতল্লাই মা ফাতেমা এবং রাবিয়া বসরির জীবনীত্তুন আঁর মা বইন অলর শিক্ষা, সব সময় ফর্দার ভিতর থাকবে। বেফর্দা ন চলিবেন, ফর্দার ভিতর থাই স্কুলত যাইবেন, কলেজত যাইবেন, ইউনিভার্সিটিত যাইবেন, ফর্দার ভিতর থাকিয়েরে বিয়ে বাড়িত যাইবেন, ফর্দার ভিতর থাকিয়েরে মেহেদি অনুষ্ঠানত যন, ফর্দার ভিতর থাকি মার্কেটত যন, ফর্দার ভিতর থাকি রাস্তাত আঁডন, মানা নাই, তবে ফর্দার ভিতর থাকন। আল্লাহ পাক আঁর মা বইন অলরে হযরত রাবিয়া বসরির আদর্শ, মা ফাতেমার আদর্শে আদর্শবান অইবার তৌফিক দান গরক, আমিন। ইয়া নবী সালাম। আলাইকা সালাম। الله عليك حبيبي سيدي يا رسول الله، يا رحمة للعالمين. طلع البدر علينا. পরে এনে কয়েক মিনিট একটু আলোচনা করো, এটা মন্ডল দূরে তো, এটার একটা প্যাকেজিং দিতে একটা সময়। وجب الشكر علينا ما دعا لله داعي. يا نبي. سلام عليك يا حبيب، سلام عليك، صلوات الله عليك. হে নবী, আপনি নূরের ফুল, কেহ নয় আপনার সম। কিছু বাকি তো, কিছু আছে, উঠিল বুলবুল, আপনি যে নূরুন আলা নূর, ইয়া নবী, সালাম আলাইকা, ইয়া রাসূল, সালাম আলাইকা, ইয়া হাবিব, সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। نور اصل ہے نبوت پہ روشن درود، گلبار رسالت پہ لاکھوں سلام، مصطفیٰ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام، غوث اعظم، امام متقی واللہ، غوث اعظم، امام متقی واللہ، جلوۂ شان قدرت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. ما شاء الله. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ইয়া আল্লাহ, ইয়া রহমান, আজির এই মাহফিল, এই এন্তেজামরে কবুল গরো, এই সুন্নি সম্মেলনরে কবুল গরো, ইসলামী যুব কল্যাণ সংস্থারে কবুল গরো, সাধনপুর মোহাম্মদিয়া সুন্নিয়া মডেল মাদ্রাসারে কবুল গরো, এলাকার যুবক অল যারা আছে, তরুণ অল যারা আছে, নতুন তরুণ প্রজন্ম যারা আছে, আল্লাহ বিয়াক্কুনর হায়াতত, রিজিকত আল্লাহ লক্ষ কোটি বরকত দান গরো। বলা মুসিবত, এক্সিডেন্ট, দুর্ঘটনাত্তুন এই এলাকার যুবক তরুণ অলরে হেফাজত গরো। ইয়া আল্লাহ, আল্লাহর ভাই, অতি প্রিয় ভাই, আল্লাহ, আল্লামা মাওলানা হাফেজ কারি তমিজুদ্দিন আল কাদেরী সাহেব, আল্লাহ দ্বীন ও ধর্মল্লাই, ইসলামল্লাই নিজর জীবন, যৌবন বিয়াক্কিন বিসর্জন দের। আল্লাহ তারে কবুল গরি লও, ইয়া আল্লাহ। তার এই খেদমত কবুল গরো, তার এই প্রতিষ্ঠান ইন বিয়াক্কিন কবুল গরো, হায়াতরে তৈবা গরো, আল্লাহ রহমত গরো, ইয়া আল্লাহ। এলাকার বাফ অল হাত তুইল্যে, আঁর বাফ অলে, আল্লাহ আঁর বাফ অলর হায়াতত বরকত দান গরো। বাফ অলর জীবনর গুনাহ মাফ গরি দিও। আল্লাহ সমস্যা সমাধান গরো। আল্লাহ বাফ অলরে আল্লাহ সুস্থ রাখি, ভালো রাখি, মসজিদত আই নামাজ ফরিবার লাই তৌফিক দান গরো। ইয়া রব্বে করিম, আঁর মা বইন অল যারা হাত তুইল্যি, আঁর মা বইন অলর হায়াতত বরকত দান গরো, মা বইন অলর সমস্যা সমাধান গরো, মা বইন অলর বিফদ আফদ মুক্ত গরো, মা বইন অলরে পর্দানশীন গরো, মা ফাতেমার আদর্শে আদর্শবান গরো। আল্লাহ, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার আদর্শে আদর্শবান গরো, হযরত রাবিয়া বসরির আদর্শে আদর্শবান গরো। ইয়া আল্লাহ, এই এলাকার মা বইন অল যারা আছে, হনো বেরাম থাইলে তুঁই শেফা গরি দিও। উফযুক্ত মাইয়াফোয়া থাইলে শাদি দিবার তৌফিক দান গরো। যারাত্তে সন্তান নাই, আল্লাহ, আজিয়ার মাহফিলর উসিলায় তারারে সন্তান দান গরো। ইয়া আল্লাহ, এলাকার বউত মানুষ অল অসুস্থ, বেরাইম্মে, আল্লাহ, আজিয়ার সুন্নি সম্মেলনর উসিলায় আল্লাহ শেফা দান গরো, ইয়া আল্লাহ। অসুস্থ মানুষরে সুস্থ গরি দিও, ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া রহমান, ইয়া রহিম, ইয়া আল্লাহ, যারা প্রবাসী ভাই অল আছে, বিদেশত আছে, আল্লাহ, তারারে বিদেশর জমিনত আমানে আসানে রাখো। আল্লাহ, আল্লাহ, প্রবাসী ভাই অলরে হেফাজত গরো। আল্লাহ, তারার ভিসা পতাকার সমস্যা থাইলে সমাধান গরো। ইয়া রব্বে করিম, ইয়া রহমান, আল্লাহ, এ মাহফিলুল্লাহ রাস্তাত বউত মানুষ অল হাঁটার ফথে, চলার ফথে, গাড়ি ঘোড়াত্তুন প্রায় অনেক অ্যামাউন্ট আল্লাহ মানুষ অলে দিয়্যি, আল্লাহ, তারার দানরে কবুল গরি লও। বেয়াক্কুনরে বলা মুসিবত বিফদ আফদত্তুন মুক্ত গরো। আকিদা সমস্যা থাইলে আল্লাহ তারার আকিদা শুদ্ধ গরি দিও। বেঈমানি দি থাইলে তারারে ইমানদার বানাই দিও। আল্লাহ, গুনাগার থাইলে তারার গুনা মুক্ত গরি দিও। বেরাইম্মা থাইলে বেরাম শেফা গরি দিও। এই সুন্নি সম্মেলন কিয়ামত ফইয্যন্ত এই ময়দানত তুঁই জারি রাইক্কো, ইয়া আল্লাহ। আল্লাহ, ইসলামী যুব কল্যাণ সংস্থার আল্লাহ সদস্য ভাই অল যারা আছে, বেয়াক্কুনরে হায়াতে তৈয়বা দান গরো, বেয়াক্কুনর ভিতরে একতা, হৃদ্যতা, মহব্বত, ভালোবাসা দান গরো। এই এলাকা আল্লাহ, ইয়েন সাধনপুর বিচ্ছিন্না ফাড়া, আল্লাহ, এই বিচ্ছিন্না ফাড়ারে তুঁই কবুল গরি লও। চুরর বলা, ডাকাতির বলা, ফানির বলা, বিভিন্ন মুসিবতত্তুন এই এলাকার মানুষ অলরে, ঘরবাড়িরে তুঁই হেফাজত গরো। ইয়া রব্বে করিম, যা ফইল্লাম ইনর সওয়াব পিয়ারা নবীর দরবারত ফোঁছাই দিও। সমস্ত আম্বিয়া কেরাম, সাহাবায়ে কেরাম, আউলিয়া কেরাম, বুজুর্গানে দ্বীন, হুজুর গৌসে পাক গরিবে নওয়াজ, হুজুর গৌসুল আজম মাইজভান্ডারীর দরবারে ফোঁছাই দিও। হুজুর শাহেনশাহে শ্রীকুটর দরবারত ফোঁছাই দিও। হুজুর আল্লামা জাফর আহমদ বদরী রহমতুল্লাহ আলাই, জাফর আহমদ উজনী রহমতুল্লাহ আলাই, নুর ইসলাম হাশিমী রহমতুল্লাহ আলাই, নঈমুদ্দিন আল কাদেরী রহমতুল্লাহ আলাই, শেরে বাংলা কাদেরী রহমতুল্লাহ আলাই দরবারে ফোঁছাই দিও। ইয়া আল্লাহ, ইনর সওয়াব আঁর বড় আব্বা হুজুর আল্লামা সিরাজউদ্দিন রহমতুল্লাহ আলাই, রুহুল আমিন বাগদাদি রহমতুল্লাহ আলাই, আল্লামা হাফেজ মুজিবুর রহমান আল নকশবন্দি রহমতুল্লাহ আলাই, আফাজুল্লাহ রহমতুল্লাহ আলাই, হাফেজ আনোয়ারুল ইসলাম আশরাফি রহমতুল্লাহ আলাই, নজরুল ইসলাম আশরাফি রহমতুল্লাহ আলাই দরবারে ফোঁছাই দিও, ইয়া আল্লাহ। আল্লাহ, ইনর সওয়াব বিশেষ গরি আল্লাহ, শাহে আমানত গরিবুল্লাহ শাহ মিসকিন শাহ, ইয়াসিন আউলিয়া, মোহসেন আউলিয়া, বারো আউলিয়া, আল্লাহ, বিল খুসুস আল্লাহ, যার ওরসে পাক গত হালিয়ে গিয়ে সুলতানউদ্দিন বাছা শাহ রহমতুল্লাহ আলাই দরবারে ফোঁছাই দিও, ইয়া আল্লাহ। ইয়া রব্বে করিম, ইনর সওয়াব আল্লাহ, নঈমুদ্দিন আল কাদেরী রহমতুল্লাহ আলাই, শেরে মিল্লত রহমতুল্লাহ আলাই, ইদ্রিস রজভী রহমতুল্লাহ আলাই, আল্লাহ, ইনর সওয়াব জালালউদ্দিন আল কাদেরী রহমতুল্লাহ আলাই দরবারে ফোঁছাই দিও, ইয়া আল্লাহ। ইয়া রব্বে করিম, ইনর সওয়াব আল্লাহ, নুরুল ইসলাম ফারুকী রহমতুল্লাহ আলাই দরবারে ফোঁছাই দিও। আল্লাহ, ইনর সওয়াব মাওলানা সুলতানুল ওয়াইজিন মাওলানা মুখতার রহমতুল্লাহ আলাই দরবারে ফোঁছাই দিও। এভাবে যারা এই বাঁশখালীর জমিনত আল্লাহ, যেদুন আলেম অল, ওলামা অল, মুহাদ্দিস অল, মুফাসসির অল, মুফতি অল, দুনিয়াত্তুন পর্দা গরি কবরত গিয়ে, আল্লাহ, বেয়াক্কুনর কবরে কবরে, মাজারে মাজারে ইনর সওয়াব ফোঁছাই দিও। আঁরা যারা হাত তুইল্লি, আঁরার মা বাপ, ভাই বোন, আত্মীয় স্বজন, দাদা দাদি, নানা নানি, চাচা চাচি, পরিবার পরিজন, আল্লাহ, পাশে কবরস্থানত যেদুন মুরব্বি অল, যেদুন মা অল, মরহুম মরহুমা, আল্লাহ, মইয়ত মইয়তা শায়িত আছে, বেয়াক্কুনর কবরে কবরে আজিয়ের এই ইউনর সওয়াব তুঁই ফোঁছাই দিও, ইয়া আল্লাহ। আল্লাহ, বেয়াক্কুনরে জান্নাতবাসী গরো, ইয়া আল্লাহ। আঁরা জিয়াতা অলে গুনা মাফ চাইর, মরা অলর গুনা মাফ গরি দিও, ইয়া আল্লাহ। আঁরার ইমানরে মজবুত রাখো, ইয়া আল্লাহ। আকিদারে মজবুত রাখো, ইয়া আল্লাহ। বদ আকিদাত্তুন আঁরারে হেফাজত গরো। স্কুল, কলেজ, ইউনিভার্সিটির ফোয়া অলরে বিদ্যায় বুদ্ধি ভরপুর গরো। যারা ফরীক্ষার্থী আছে, আল্লাহ, ফরীক্ষার্থী ভাই অলরে কামিয়াব গরো। আল্লাহ, বিশেষ গরি এই মাদ্রাসা ইয়ানরে তুঁই কবুল গরি লও, ইয়া আল্লাহ। মাদ্রাসার আসাতেজায়ে কেরাম, ছাত্র ছাত্রী অলরে কবুল গরো। সামনে মসজিদ, আল্লাহ, মসজিদ ইয়ানরে তুঁই কবুল গরো। মসজিদুল্লাহ যারা জাগা দিয়্যি তারারে কবুল গরো। মসজিদ পরিচালনা কমিটি মুতওয়াল্লি যারা আছে, আল্লাহ, বেয়াক্কুনরে তুঁই রহমত গরো, ইয়া আল্লাহ। وصل على جميع الآمين وعلى آله وأصحابه أجمعين. اللهم اجعل آخر كلامنا سكرة الموت شهادة أن لا إله إلا الله محمد رسول الله. صلى الله عليه وسلم. السلام عليكم.